안녕하세요. 이번 사연은 익명님께서 보내주신 사연인데요. 익명님께서 자기 마음대로 하는 친구에 대한 썰을 풀어주셨습니다. 안녕하세요. 저는 13년인데요. 2, 3학년 때 절친이 있었어요. 그다지 좋은 친구는 아니지만 썰을 한번 풀어볼게요. A와 B와 함께 다녔는데 A는 항상 제 멋대로였어요. 하지만 B는 그런 A를 따라주기만 했어요. 그런데 어느 날 A와 B가 저를 빼놓고 놀면서 짝을 보았어요. 그래서 저는 다른 친구들과 놀았는데 A와 B는 쟤 뭐냐? 우리 배신한 거임? 그러면서 앞담을 깠어요. 그런데 저는 4학년 때 전학을 갔는데 새로 만난 친구들과 성격이 너무 잘 맞아서 행복한 학교 생활을 했어요. 전학을 오고 얼마 후 A라는 친구에게 이렇게 카톡이 왔어요. 그때는 너무 쫄아서 이렇게 대답했는데 지금 생각해보니 프로필 신고라는 기능도 없네요. 네, 익명님의 사연 잘 들어봤습니다. 앞으로 친구 관계 편안하시길 바랍니다.